మన ఓన్ హౌస్ లో మనకు ప్రైవేట్ గార్డెన్ ఉంటే ఎలా ఉంటుంది? ప్రతి ఇంటికి 4050 స్క్వేర్ ఫీట్ ఆఫ్ గార్డెన్ కంప్లీట్లీ కస్టమైజబుల్ ఉంటే ఎలా ఉంటుంది? 4 బెడ్రూమ్ హౌస్, డూప్లే హౌస్ విత్ అ హ్యూజ్ టెర్రస్ ఓవర్లుకింగ్ అ లాట్ ఆఫ్ గ్రీనరీ ఉంటే ఎలా ఉంటుంది? వెల్కమ్ టు ద ప్రాజెక్ట్ ది అదర్ సైడ్. ఈచ్ యూనిట్ 600 స్క్వేర్ యార్డ్స్, అందులో 150 స్క్వేర్ యార్డ్స్ కన్స్ట్రక్షన్ విత్ 4 బెడ్రూమ్, 450 స్క్వేర్ యార్డ్స్ ఆఫ్ ఓపెన్ ఏరియా లెఫ్ట్ యువర్ ఇమాజినేషన్. మీరు అందులో ఒక పూల్ పెట్టుకుంటారా, వెజిటబుల్ గార్డెన్ పెట్టుకుంటారా, బార్బిక్యూ పెట్టుకుంటారా, ఓపెన్ ఎయిర్ థియేటర్ పెట్టుకుంటారా, ఏదైనా మీ ఇమాజినేషన్ పొదిలేస్తున్నాం. ది ఓన్లీ గేటెడ్ కమ్యూనిటీ విత్ ఆల్ 600 స్క్వేర్ యార్డ్స్ విల్లా అండ్ జస్ట్ 61 ఆఫ్ దెమ్ ఇన్ 13 acres. ఎకర్ లో 20 to 23 పీపుల్ అంటే అంత లో డెన్సిటీ ప్రాజెక్ట్ మీకు హైదరాబాద్ లో ఇంకెక్కడో దొరకదు. లొకేషన్ గురించి కొంచెం ఎక్స్ప్లెయిన్ చేస్తాను, వినండి. ORR ఎగ్జిట్ నంబర్ 10 నుంచి ఎగ్జాక్ట్లీ 10 minutes దూరంలో ఉంటుంది. పెద్దంబర్పేట్ ఎగ్జిట్ నుంచి 15 minutes దూరంలో ఉంటుంది. వరంగల్ హైవే గట్కేసర్ ఎగ్జిట్ నుంచి 12 minutes దూరంలో ఉంటుంది. నియర్ బై టు మెనీ ఎడ్యుకేషనల్ ఇన్స్టిట్యూషన్. నాగోల్ మెట్రో స్టేషన్ నుంచి హార్డ్లీ 20-22 minutes డ్రైవ్ అండ్ కంప్లీట్లీ 100 feet రోడ్ ఫ్రమ్ బండ్లగూడ నాగోల్ టిల్ ద ప్రాజెక్ట్ లొకేషన్. ఈ ప్రాజెక్ట్ లొకేషన్ లో చుట్టుపక్కల ఎన్నో డెవలప్మెంట్స్ జరుగుతున్నాయి. ఇఫ్ యూ వాంట్ టు టేక్ part of this growth, please contact us. Welcome to the other side by Ashvi Vijeta LLP.